안녕하세요. 왠지 희망이 샘솟는 것 같은 3월의 첫날입니다. 이번 주 내내 즐거움과 행복 속에서 사시길 바라며 시와 삶의 이야기 시작합니다. (3월의) 바람 속에 이혜인. 어디선지 몰래 숨어 들어온 근심 걱정 때문에 겨우내 몸살이 심했습니다. 흰눈이 채 녹지 않은 내 마음의 산기슭에도 꽃 한 송이 피워내려고 바람은 이토록 오래 부는 것입니까? 3월의 바람 속에 보이지 않게 꽃을 피우는 당신이 계시기에 아직은 시린 햇볕으로 희망을 짜는 나의 오늘. 당신을 만나는 길엔 늘상 바람이 많이 불었습니다. 살아있기에 바람이 좋고 바람이 좋아 살아있는 세상. 혼자서 길을 가다 보면 보이지 않게 나를 흔드는 당신이 계시기에 나는 먼 데서도 참을 수 없는 3월의 바람, 어둠의 벼랑 끝에서도 노래로 일어서는 3월의 바람입니다. (3월엔) 내게 주어질 3월은 앞으로 몇 번일지 알 수 없지만 올해 3월은 더 새롭다. 꼭 하고 싶었던 일과 꼭 해야 할 일들을 구분하여 빠짐없이 이루고 짧은 여행도 계획해야겠다. 한겨울을 버텨낸 강인한 생명력도 느껴봐야지. 집안 곳곳 봄맞이 정리정돈도 꼭 해야 할 터. 지금 정도의 컨디션만 유지된다면 더 이상의 욕심은 부리지 않아도 되겠다. 믿음을 가지고 기다린 3월이다. 앙상블도 시작하다는데 걱정이긴 하다. 악기 연주란 몸과 마음이 일치를 이루어야 하는데 마음은 프로 연주자에 가까운데 연습은 초보 아마추어를 벗어나지 못한 실정이다. 악기 구성의 불균형은 그렇다 치더라도 절대 부족한 개인의 음악성을 극복할 방안을 찾지 못하고 있는 게 관건이다. 음악성이란 타고나야 하는 게 절반인데 말이다. 재미있는 건 음치와 박치는 자신이 음치인지 박치인지 모른다는 게 코미디다. 흔히들 나는 음치야 혹은 박치야 하고 농을 하지만 마음속으로는 절대로 수긍하지 않는 자기 방어일 뿐이다. 일단 앙상블은 접어두자. 내 능력 밖의 일에 감정과 시간을 나눌 여유가 없을 것 같다. 봄 사진 촬영에도 집중해보자. 내가 좋아하는 사람들의 인물 사진을 제대로 찍어보고 싶다. 유튜브 채널에 봄 사진 특집이라도 꾸며보게. 멀리서 찾지 말고 주변에서 흔히 지나치게 되는 그런 순간을 잡아보자. 주님께서 많이 도와주시리라 믿고. 시편 22편. 지휘자에게 새벽 암사슴 가락으로. 시편 다윗.
저의 하느님, 저의 하느님, 어찌하여 저를 버리셨습니까? 소리쳐 부르건만 구원은 멀리 있습니다. 저의 하느님, 온종일 외치건만 당신께서 응답하지 않으시니 저는 밤에도 잠자코 있을 수 없습니다. 그러나 당신은 거룩하신 분, 이스라엘의 찬양회에 좌정하신 분. 저희 선조들은 당신을 신뢰하였습니다. 신뢰하였기에 당신께서 그들을 구하셨습니다. 당신께 부르짖어 구원을 받고 당신을 신뢰하여 부끄러운 일을 당하지 않았습니다. 그러나 저는 인간이 아닌 구더기, 사람들의 우쇳거리, 백성의 조롱거리, 저를 보는 자마다 저를 비웃고 입술을 비축거리며 머리를 흔들어댑니다. 주님께 맡겼으니 그분께서 그 자를 구하시겠지. 그분 마음에 드니 그분께서 구해내시겠지. 그러나 당신은 저를 어머니 뱃속에서 이끌어내신 분, 어머니 젖가슴에 저를 평화로이 안겨주신 분. 저는 모태에서부터 당신께 맡겨졌고 제 어머니 뱃속에서부터 당신은 저의 하느님이십니다. 즐거운 하루하루 보내시고 일주일 후 다시 뵙겠습니다. 안녕히 계세요.